সাহাবার চরিত্রর মাপকাঠি ন, এবং সমালোচনার ঊর্ধ্বে ন। এন ভাবে সমালোচনা গরের সাহাবা অলর, কাফেরও ন গরের। ইয়ার হতা হই ইয়া গরের দে, ইয়া গরের দে। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর নাম ন ফুইন্নো? ইহুদির দ্বিতীয় খলিফা ন? যে ওমর রাদিয়াল্লাহু সম্পর্কে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "لو كان بعدي نبي لكان عمر"। আঁর বাদে যদি আল্লাহ নবী বানাইতো, তইলে ওমররে বানাইতো। হযরত ওমর রাদিয়াল্লাহু তাআলা, হযরত ওমর রাদিয়াল্লাহু তাআলার চরিত্রর উঅরে আল্লাহর কাছে দোয়া গইজ্জে আল্লাহর হাবিবে, ইয়া আল্লাহ, ওমররে মুসলমান বানাই দিও। ওমর দিয়েরে দ্বীনর কি গরো? তাইদ গরো। ইবা হুজুরর দোয়া। ইয়া রাতিয়া দোয়া গইজ্জে, ফজরর মধ্যে আইয়েরে কলমা ফইজ্জে। ইবা সম্পর্কে আঁত্তে মৌরিয়া নয়, আঁত্তে মনে হয় যদি আঁত্তে বল থাকতে এক্কা হবা হারি ফেলতে। ইতে হদ্দে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু মাইয়াফুয়া অলরে ধর্ষণ গইজ্জে। হযরত ওমরে মাইয়াফুয়া অলরে ধর্ষণ গইজ্জে। মাইয়াফুয়া অল হযরত ওমররে দেইলে ডাকি ধরে, জবরদস্তি ধর্ষণ গইজ্জে। এই চরিত্র তো হযরত ওমরর হই হানকির হওয়ায়। এই চরিত্র ইয়ান আল্লাহর হাবিবর জমানার কাফের অলে ন হয়। ঠিক। কিয়ামত পর্যন্ত, এখন পর্যন্ত হনো ইহুদ, হনো নাসারা, হনো কাফেরে হযরত ওমরর ধর্ষণকারী ন হয়। একমাত্র দল ইবা গরের। এই দল ইবারে যদি ফাইতাম আঁই কতল গরি ফেলাইতাম। নারায়ে তাকবীর। আরে, নারায়ে তাকবীর। আরে ইসলামর নাম দেয়। নিজেরে মুসলমান দাবি গরে। দুর্গা পূজার মধ্যে যাইয়েরে ইয়া হদ্দে। রোজা আছে বলে, ইয়া কি করে দুর্গা পূজা এক্কই। নাউজুবিল্লাহ। ইয়া হদ্দে। নবী ইউন হুদা সম্পাদিক। ইয়ার সম্পাদিক ইউন নবী অলত্তুন উত্তম। কই কুত্তার বাইচ্চা ইমান আছে না? এন এক ফিতনা আইস্যে আঁরার মুসলমানর ইমানর উঅরে। যদি অনরা সতর্ক ন অন, তইলে বেগ্গুন ইমান হারা অইয়েরে জাহান্নামত যাইবেন। আল্লাহ আঁরারে ফানা দঅক। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাঝে নমাজ ইবা ইমানদারর মেরাজ। আল্লাহর হাবিবে ন আসমানর উঅরে যাইয়েরে আল্লাহর লগে দেখা গইজ্জে, হতা হইয়্যে। দুনিয়ার মধ্যে আল্লাহ তাআলা হুজুরর উসিলায় আঁরারে তৌফিক দান গইজ্জে, আঁরা জমিনত থাইয়েরে আল্লাহর দরবারত যাইত ফারি। আল্লাহর বড় নিয়ামত। আঁরা আল্লাহর দরবারত যাইয়েরে কি জিনিস আল্লাহ তাআলাত্তুন চাই? চঅনর তো জিনিস বউত আছে। খোদাত্তুন তো বেগ্গিন চঅন ফরে। হন জিনিস আঁরা আল্লাহর দরবারত চাইয়ুম, এই জিনিস এই সুরার মধ্যে আল্লাহ তাআলা বয়ান গইজ্জে, কে বন্দা অল আঁর হাছে আইলে তোঁয়ারা ইয়ান দোয়া গরিবা। কি দোয়া গরিবা? اهدنا الصراط المستقيم। ইয়া আল্লাহ, আঁরারে সোজা রাস্তার উঅরে রাখো। সোজা রাস্তার উঅরে রাখো, যে রাস্তা দিয়া আঁরা আল্লাহ পর্যন্ত পৌঁছিত ফারি। আখেরাতর অফুরন্ত জীবনর মধ্যে আঁরা নিয়ামতর ভিতর থাইত ফারি আখেরাতর। এই সোজা রাস্তা অই আল্লাহ আঁরারে দেখো, اهدنا الصراط المستقيم। সোজা রাস্তা ইবা হন্না? صراط الذين أنعمت عليهم। আঁর বন্দা যিউনরে আঁই বকশিশ গইজ্জি, যিউনরে আঁর এনাম আছে, আঁর মেহেরবানি দয়া আছে, এই মানুষ ইউনর রাস্তা ইবা অইয়্যে দে সোজা রাস্তা। হতা খেয়াল গইজ্জন? এবার কি মানুষ হন্নুন? আরেক আয়াতর মধ্যে আল্লাহ তাআলা ইউনর লিস্ট দিয়ে, যিউনর আল্লাহর মেহেরবানি অইয়্যে, বকশিশ অইয়্যে, নবী, সিদ্দিক, শুহাদা, সুলাহা। নবী অল, সিদ্দিক অল, শহীদ অল, আর যারা নেককার বন্দা অল আছে। ইতারার রাস্তা ইবা অইয়্যে দে সোজা রাস্তা। এই রাস্তা ইবার মধ্যে আল্লাহ তাআলা যাইবার লাই, আল্লাহ আঁরার রাস্তা রাইবার লাই, আঁরা আল্লাহর দরবারত দোয়া গরি জিনিস ইয়ান। এই সিদ্দিক শুহাদা, ইন বেগ্গুন ফাআ যার হডে? সাহাবায়ে কেরামর মইধ্যে। সাহাবায়ে কেরামর মইধ্যে শুহাদা আছে, সিদ্দিক আছে, সুলাহা আছে, নেক বান্দা। ইন বেগ্গুন হডে? সাহাবা অল। আল্লাহর হাবিব ফরমাদ্দে, أصحابي كالنجوم। আঁর সাহাবা অল নক্ষত্রর মতো। بأيهم اقتديتم اهتديتم। আঁর সাহাবা অলরে অনুকরণ অনুসরণ গরো, তোঁয়ারা সোজা আল্লাহর এডে ফোঁছিবা গই। এই হাদিস অল। আরেক হাদিসর মইধ্যে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, হতা খিয়াল গইজ্জো, হতা হই ন ফারি। হুজুরে ফরমার, تفرقت بنو إسرائيل على 72 ملة। বনি ইসরাইলর মইধ্যে 72 দল অই গেল, 72 দল। وستفترق في أمتي 73 ملة। আঁর উম্মতর মইধ্যে 73 ফেরকা অইবো। 73 দল অইবো। 73 রকমর দল অইবো। হুজুরর ফরমাদ্দে, كلهم في النار إلا ملة واحدة। এই 73 দলর মইধ্যে এক দল যাইবো যে বেহেশতত, আর বেগ্গুন জাহান্নামত যাইবো। হুজুর হাদিস গেন তো বয়ান গইজ্জে সাহাবা অলর। এক দল হুজুর বেহেশতত যাইবো, হন্নুয়া? قيل من هي يا رسول الله؟ হুজুরে ফরমাদ্দে, ما أنا عليه وأصحابي। আঁর রাস্তা, আঁর সাহাবা অলর রাস্তা। হুজুর যে দল লই থাকিবো, এই যে যাতে আইবো, ইবা বেহেশতত যাইবো দে। সাহাবা অলর, আঁর সাহাবা অলর যারা অনুকরণ অনুসরণ গরিবো, ইতারার রাস্তাত আইবো, ইতারা হডে যাইবো দে? বেহেশতত। আর বেগ্গুন জাহান্নামত যাইবো, বেঈমান বেগ্গুন। এহন আঁরার বড় এক ফরীক্ষা আইয়ে। এন উগ্গা দল আঁরার সামনে আইস্যে, যিবা এই হতা হদ্দে সাহাবা অল সইত্যর মাপকাঠি ন। সাহাবা অল সইত্যর মাপকাঠি ন। সাহাবা অল আঁর সমালোচনা গরদ্দে ন। বেগ্গুনর সমালোচনার পাত্র। আল্লাহর হাবিব ফরমাদ্দে, সাবধান, সাবধান। الله الله في أصحابي، لا تتخذوا غرضا من بعدي। সাবধান অ, সাবধান অ। তোঁয়ারা আঁর সাহাবা অলর সম্পর্কে নিয়েরে সমালোচনা ন গরিবা। আল্লাহরে ডরাইয়ো। ইতারারে যদি মহব্বত গরো, তইলে আঁরে মহব্বত গরিবা দে। ইতারার লই দুশমনি গরো, তো আঁর দুশমনি তোঁয়ারার লই। সাহাবায়ে رضي الله عنهم ورضوا عنه। কোরআন হদ্দে আল্লাহর হাবিবর সাহাবা অল হুজুর আল্লাহ রাজি, সাহাবা অল আল্লাহর উপর রাজি। সাহাবা অলর যে তরিকা আছে, ইবা অইয়ে একমাত্র সোজা রাস্তা। এই রাস্তা যদি এর খেলাফত যাই গই, জাহান্নাম বাদে আর আল্লাহ কোনো গতি নাই। দল ইবা কি হয়, সাহাবা অল সইত্যর মাপকাঠি ন। অনরা এক্কান হতা খেয়াল গইজ্জন। সাহাবা অল যদি সইত্য ন অয়, তইলে কোরআন হাদিস ইবা সইত্য না? আঁরা ডাইরেক্ট হুজুরত্তুন ফাই না, আঁরা সাহাবা অলত্তুন হুনি যে না। নমাজ চাইর রাকাত ফরজ, এডইল্যা এডইল্যা গরি ফরম গরি কোরআনত আছে না? হুজুরে ফইজ্জে, সাহাবা অলে দেইক্যে, আঁরা হই যে ফরজ। প্রমাণ কি? সাহাবা অলে কি গইজ্জে? এন হই। দ্বীন ইবা আইস্যে দে সাহাবা অলর মাধ্যমে। ইতারা যে সইত্য, এতল্লাই দ্বীনও কি? সইত্য। দল যিবা ইয়া, এডে ফিতনা আইস্যে। বড় ডর, বড়, বড় ভয়ানক। যা হয়, সাহাবা অল সইত্যর মাপকাঠি ন, এবং সমালোচনার ঊর্ধ্বে ন। এন ভাবে সমালোচনা গরের সাহাবা অলর, কাফেরও ন গরের। ইয়ার হতা হই, ইয়া গরের দে, ইয়া গরের দে। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর নাম ন হুইন্নো? ইবা হুজুরর দ্বিতীয় খলিফা ন? যে ওমর রাদিয়াল্লাহু সম্পর্কে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, لو كان بعدي نبيا لكان عمر। আঁর বাদে যদি আল্লাহ নবী বানাইতো, তইলে উমররে বানাইতো। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর চরিত্রর উঅরে আল্লাহর হাছে দোয়া গইজ্জে আল্লাহর হাবিবে, ইয়া আল্লাহ, উমররে মুসলমান বানাই দিও। উমর দিয়েরে দ্বীন কি গরো, তাইয়িদ গরো। ইবা হুজুরর দোয়া। ইয়া রাতিয়া দোয়া গইজ্জে, ফজরর মইধ্যে আইয়েরে কলমা ফইজ্জে। ইবার সম্পর্কে আঁত্তে মৌরিয়ার নয়, আঁত্তে মনে হয় যদি আঁত্তে বল থাকতে এক্কা হবা হারি ফেলি দিতাম। নারায়ে তাকবীর! নারায়ে তাকবীর! ইতে হঅর দে হযরত উমর রাদিয়াল্লাহু তাআলা আনহু মাইয়াফুয়া অক্কলরে ধর্ষণ গইজ্জে। হযরত উমরে মাইয়াফুয়া অক্কলরে ধর্ষণ গইজ্জে। মাইয়াফুয়া অক্কল হযরত উমররে দেইলে ডাকি ধরে, জবরদস্তি ধর্ষণ গইজ্জে। এই চরিত্র তো হযরত উমরর হই হানকির হওয়ায়। এই চরিত্র ইয়ান আল্লাহর হাবিবর জমানার কাফের অক্কলে ন হঅ। ঠিক। কিয়ামত পর্যন্ত, এখন পর্যন্ত হনো ইহুদ, হনো নাসারা, হনো কাফেরে হযরত উমররে ধর্ষণকারী ন হঅ, একমাত্র দল ইবা গরের। এই দল ইবারে যদি ফাইতাম আঁই কতল গরি ফেলাইতাম। নারায়ে তাকবীর! নারায়ে তাকবীর! আর ইসলামর নাম দেয়। নিজেরে মুসলমান দাবি গরে। দুর্গা পূজার মইধ্যে যাইয়েরে ইয়া হঅর দে। রোজা আছে বলে, ইয়া কি করে দুর্গা পূজা এক্কই। নাউজুবিল্লাহ। ইয়া হঅর দে। নবী অইয়ুন হুদা সাংবাদিক। ইয়ার সাংবাদিক ইউন নবী অক্কলত্তুন উত্তম। কই কুত্তার বাইচ্চা ইমান আছে না? এন এক ফিতনা আইস্যে আঁরার মুসলমানর ইমানর উঅরে। যদি অনরা সতর্ক ন অন, তইলে বেগ্গুন ইমান হারা অইয়েরে জাহান্নামত যাইবেন। আল্লাহ আঁরে ফানা দক, অনরারে ফানা দক। আমিন। আখির দাওয়ানা আলহামদুলিল্লাহ।